차디찬 강물 속으로 뛰어든 것은 죽기 위함이 아니었다. 피로 맺을 서늘한 맹약의 시작이었을 뿐. 비 때문에 늙고 잔혹한 권신에게 팔려갈 위기에 처한 병약한 규수, 물레, 비참한 운명을 스스로 끊어내려던 칠흑 같은 밤. 거센 물살은 그녀를 상처투성이 무관, 강원의 품으로 짐승처럼 내동댕이 친다. 계모의 살수들에게 쫓기며 생사의 벼랑 끝에 몰린 산에 절망 속의 두 사람은 지독한 거래를 맺는다. 방패가 되어줄 맹랑한 여인과 기꺼이 빛빛 검이 되어줄 사내. 단 한 번의 실수도 허용되지 않는 잔혹한 사냥터가 열렸다. 살수들의 횃불이 어둠을 찢고 도경기가 피어오르는 지금, 무관의 녹슨 장검이 섬뜩하게 허공을 가를 때 과연 살아남는 자는 누구일 것인가? 안녕하세요 여러분. 조용한 이야기 낭독 채널에 오신 것을 환영합니다. 잠시 바쁜 하루를 내려놓고 민담과 야사, 그리고 마음을 울리는 옛 이야기를 편안히 들어보세요. 구독과 좋아요로 채널을 응원해주시고 이야기 속에서 조용한 휴식을 즐기시길 바랍니다. 칠흑 같은 어둠 속에서 번쩍 눈을 뜬 물레는 식은 땀으로 흠뻑 젖은 낡은 이불깃을 뼈만 앙상하게 남은 두 손으로 미친 듯이 부여잡았다. 생전 처음 보는 남루하고 낯선 천장이었으나 머릿속을 날카롭게 파고드는 타인의 끔찍한 기억들은 이 가련하고 연약한 육신이 겪어온 처절한 서름과 한을 온전히 전해주고 있었다. 알 수 없는 기이한 섭리에 이끌려 조선이라는 아득한 과거의 낯선 세상 속 병약한 여인으로 다시 태어난 것이다. 숨을 깊게 들이마실 때마다 가슴이 갈기갈기 찢어지는 듯한 고통이 밀려왔지만 그녀의 맑은 눈동자만은 차가운 서리빨처럼 매섭게 번뜩였다. 흐릿한 기억의 조각들을 더듬어 보니 이 가엾은 여인에게는 조만간 조정의 실세이자 피도 눈물도 없는 늙은 권신과의 끔찍한 혼약이 강제로 내려질 참이었다. 겉으로는 가문을 구하기 위한 화려하고 영광스러운 영전이라 포장되었으나 그 썩어빠진 실상은 늙고 흉악한 자의 놀이개이자 접실로 허무하게 팔려가는 비참한 운명에 불과했다. 몰락해가는 가문의 알량한 체면과 막대한 빚을 갚기 위해 병든 친딸의 숨통을 기꺼이 끊어버리려는 비정한 부모의 탐욕이 핏기 가신 물레의 입술을 더욱 창백하고 싸늘하게 굳어지게 만들었다. 평소에 유약한 물레였다면 그저 방구석에 웅크려 고개를 푹 숙인 채 하염없이 뜨거운 눈물만 훔치다 비참한 죽음을 맞이했겠지만 지금의 그녀는 달랐다. 억울하게 희생당하며 쓰러질 바에야 차라리 이 숨막히는 운명의 족쇄를 내 손으로 직접 끊어내겠다고 속으로 처절하게 다짐했다. 늙은 권신의 더러운 소나귀에 처참하게 유린당하는 대신 차가운 강물에 몸을 던지는 거짓 자진을 꾸며내어 그 끔찍한 혼사를 원천적으로 무효로 만들어버리겠다는 서늘하고도 잔혹한 계획이 그녀의 머릿속에 섬뜩하게 자리 잡았다. 모두가 깊이 잠든 칠흑 같은 한밤중 물레는 살을 에이는 듯한 매서운 겨울바람을 뚫고 비틀거리는 위태로운 걸음으로 인적조차 드문 나루터 근처의 굽이치는 강가로 조용히 향했다. 얼음장처럼 차가운 강바람이 창백한 뺨을 사정없이 후려치자 복잡하게 얽혀있던 머릿속이 오히려 섬뜩하리만치 맑고 차분하게 가라앉는 것을 느꼈다. 어둠 속에서 괴수처럼 시퍼렇게 출렁이는 강물을 묵묵히 내려다보며 그녀는 이 지독한 연극이 끝난 후 어떻게 새로운 삶을 개척해야 할지 깊고 고독한 상념에 잠겨 스스로의 결의를 다졌다. 강둑 가장자리에 자신의 낡은 꽃신을 가지런히 벗어두고 겉옷을 일부러 흐트러뜨려 처절한 자진의 흔적을 교묘하게 위장한 물레는 천천히 얕은 물가로 위태로운 발걸음을 내디뎠다. 적당히 물에 젖은 채 기절한 척 쓰러져 있으면 아침 일찍 나루터로 나오는 어부들에게 발견되어 가련하게 목숨을 건진 비운의 여인으로 철저하게 동정을 받을 속셈이었다. 사방을 무섭게 에워싸는 뼛속 시린 강물의 한기가 단숨에 숨통을 무자비하게 조여왔으나 그녀는 치마폭을 꽉 움켜쥔 채 도끼 어린 눈으로 어둠을 노려보았다. 그러나 미래의 얄팍한 지식으로
오만하게 자연의 순리를 거스르려 했던 그녀의 치명적인 오사는 매서운 겨울 강물의 거친 위력을 철저하게 과소평가했다는 것이었다. 무릎 깊이의 얕은 물이라 여겼던 강바닥은 며칠 전 내린 폭우로 인해 집안이 깎여나가 보이지 않는 끔찍한 심연의 몰람으로 변해 있었다. 살얼음이 낀 거센 물살이 예고도 없이 발목을 잔혹하게 낚아채자 물레는 날카로운 비명을 내지를 틈조차 없이 속절없이 차갑고 어두운 강물 한가운데로 무참히 휩쓸려 들어가고 말았다. 물을 잔뜩 머금은 두꺼운 비단 옷가지들은 순식간에 수백 근의 무거운 쇳덩이로 돌변하여 그녀의 가녀린 팔다리를 캄캄한 강바닥으로 거칠고 억세게 끌어당겼다. 찢어질 듯한 폐부를 채우는 것은 차가운 공기 대신 살을 찢는 듯한 빙수뿐이었고 사지를 미친 듯이 허우적거렸으나 안전한 누프로 헤엄쳐 가기에는 병약한 육신의 기력이 너무나도 턱없이 부족했다. 흐려지는 의식 속에서 또다시 이렇게 허무하고 비참하게 두 번째 목숨을 잃을 수는 없다는 강렬한 생의 의지가 뜨겁게 솟구쳤으나 몸은 자꾸만 깊이 가라앉았다. 거품을 뿜어내며 허우적거리던 물레의 시야가 점차 새카맣게 전멸해가는 절체절명의 그 아득하고 끔찍한 순간 어디선가 둔탁하고 묵직한 파여름과 함께 거대한 물보라가 거칠게 일어났다. 오직 살아야겠다는 처절한 본능 하나로 차가운 물기를 움켜쥐려던 그녀의 가치픈 손끝에 무언가 강철처럼 단단하고 억센 것이 짐승처럼 덥석 감겨드는 것이 어렴풋이 느껴졌다. 죽음의 아가리가 완전히 닫히기 직전 자신을 향해 맹렬하게 쇄도에 들어오는 거대한 그림자를 희미하게 인식하며 물레는 끝내 까무스름하게 얼어붙은 정신을 완전히 놓고 말았다. 뼛속까지 얼어붙는 참혹한 강물 속에서 물레를 거칠게 건져 올린 것은 우연히 길을 지나던 자애로운 은인이 결코 아니었다. 사내의 두꺼운 흙이는 이미 끈적한 핏물로 검붉게 젖어 있었고 그의 숨소리는 쫓기는 들짐승처럼 거칠고 무거웠다. 그는 계모가 은밀히 풀어놓은 살수들의 잔혹한 추적을 피해 나루터 근처의 어두운 갈대밭에 숨죽여 은신하던 중이었다. 예기치 못한 여인의 투신이 고요하던 수면을 요란하게 깨뜨리자 발각될 위기에 처한 사내는 낭패감 속에서도 반사적으로 강물에 뛰어들어 그녀의 목덜미를 낚아채어 대프로 짐승처럼 끌고 나왔다. 폐부를 찢는 듯한 지독한 고통과 함께 짐승처럼 쓴 물을 토해내며 물레가 간신히 의식을 되찾았을 때 가장 먼저 느껴진 것은 매캐한 모닥불에 타는 냄새였다. 버려진 낡고 스산한 폐묘 안에는 붉은 불길이 위태롭게 일렁이고 있었고 그 기괴한 그림자 너머로 시퍼렇게 날이 선 장검을 쥔 거대한 사내의 윤곽이 섬뜩하게 드러났다. 사내의 얼굴 한편에는 과거에 험난하고 잔혹했던 전장을 증명하듯 길고 흉측한 칼자국 흉터가 달빛 아래 뱀처럼 꿈틀거리며 기분 나쁜 위압감을 내뿜고 있었다. 파랗게 질린 입술을 덜덜 떨면서도 물레의 맑은 눈동자는 어둠 속에 서 있는 사내의 흉측한 얼굴을 단숨에 예리하게 꿰뚫어 보았다. 강원 그는 바로 자신이 파악하고 있던 미래의 기억 속에서 평생토록 억울한 오명과 지독한 상처만을 안고 쓸쓸히 살아가야만 했던 가엾고 외로운 무관이 아니던가. 명문가의 적장자로 태어났으나 교활한 계모에 간악한 흉계에 빠져 가문에서 버림받고 시정잡배나 살수들에게 끊임없이 목숨을 위협받는 벼랑 끝의 사내가 바로 지금 그녀의 눈앞에 피투성이가 된 채 서 있는 것이다. 사내는 몸을 웅크린 채 기침을 쏟아내는 물레를 향해 한치의 동정심도 없는 싸늘하고 무자비한 눈빛을 번뜩이며 뚜벅뚜벅 다가왔다. 이윽고 시퍼런 피비린내가 진동하는 검끝이 그녀의 가녀린 목덜미를 향해 서늘하게 겨눠지며 사내의 낮고 긁는 듯한 목소리가 정막을 찢었다. 어찌하여 귀한 양반집 규수가 이 험한 한밤중에 강물로 뛰어들어 내 은밀한 은신처를 발칵 뒤집어 놓았단 말이오. 당장 납득할 만한 연유를 대지 못한다면 강물이 아니라 내 칼날이 내년의 명주를 끊어놓을 것이다. 당장이라도 숨통을 끊어놓을 듯한 시퍼런 살기 앞에서도
물레는 결코 시선을 피하거나 나약하게 살려달라 애원하지 않고 오히려 당당하게 고개를 치켜들었다. 그녀는 목에 닿은 차가운 쇳덩이의 감촉을 고스란히 느끼며 피식 서늘한 조소를 흘리고는 얼음장같이 차갑고 꼿꼿한 음성으로 대답했다. 살수들에게 쫓겨 숨통이 끊어지기 직전인 짐승의 몰골을 하고서 어찌 이리 오만하게 구십니까? 가문에서 쫓겨나 길바닥을 전전하는 강원 나으리의 처지야말로 지금 제 칼날 위에 놓인 위태로운 목숨과 하등 다를 바가 없어 보이옵니다만 자신의 꽁꽁 숨겨진 정체와 비참한 처지를 단숨에 꿰뚫어보는 여인의 기막힌 통찰력에 강원의 거친 눈썹이 당혹감으로 미세하게 꿈틀거렸다. 그 찰나의 흔들림을 놓치지 않고 물레는 핏기가 가신 얼굴로 한 걸음 더 사나운 검끝을 향해 다가가며 지독하게 냉혹하고도 매혹적인 제안을 던졌다. 소녀를 나으리의 정실 부인으로 거두어 주시옵소서. 병약하고 곧 죽을 문방의 가련한 규수를 완벽한 방패막이로 삼아 세상의 교활한 눈과 귀를 속이고 나으리의 목숨을 온전히 부지할 수 있도록 제가 기꺼이 숨겨드리겠사옵니다. 뜻밖의 거침없고 당돌한 혼인 제안에 강원이 기가 막힌다는 듯 헛웃음을 삼키려던 찰나 물레의 입술에서 흘러나온 다음 말은 그의 심장을 벼락처럼 내리쳤다. 그 대신 나으리가 쥔 그 피 묻은 검을 제게 온전히 빌려주시지요. 저를 방패 삼은 대가로 나으리를 짐승처럼 내몰고 가문을 파멸로 이끈 그 늙고 교활한 계모와 썩어빠진 권신들의 목을 제가 나으리의 발밑에 고스란히 바치겠사옵니다. 그녀의 단단하고 흔들림 없는 눈동자 속에는 맹렬한 복수심과 지독한 야만성이 붉게 타오르고 있었다. 죽음의 문턱에서 갓 돌아온 연약한 여인이 뿜어내는 무시무시한 살기와 끔찍한 거래 조건에 강원은 형언할 수 없는 기이한 전율을 온몸으로 느꼈다. 평생 사람들의 멸시와 살해 속에서 고독하게 뒹굴던 그에게 자신의 피 묻은 검을 쥐고 함께 지옥으로 기어들어가겠다는 이 미친 여인의 선언은 지독하게 달콤했다. 강원은 천천히 검을 거두고 피식 기괴한 미소를 지으며 물레의 창백한 손을 덥석 맞잡았고 쓰러져가는 달빛 아래 두 사람의 서늘하고도 잔혹한 피의 맹약이 마침내 무겁게 맺어졌다. 강원과 물레의 혼례는 화려한 청사초롱이나 축복하는 하객 하나 없이 쓰러져가는 스산한 달빛 아래에서 쫓기듯 순식간에 치러졌다. 붉은 화롯 대신 낡고 거친 무관의 겉옷을 대충 걸쳐 입은 물레의 앳된 모습은 처량하기 그지없었으나 그녀의 등줄기만은 그 어느 때보다도 꼿꼿하고 당당했다. 서로에게 맑은 정화수 한 그릇을 떠놓고 침묵 속에 올리는 그 초라하고 기괴한 교배례는 평생을 약속하는 성스러운 맹세라기보다 피비린내 나는 전장으로 함께 뛰어들기 전 죽음을 각오하고 나누는 결연한 출사표와도 같았다. 깊은 어둠이 무겁게 내려앉은 낡은 관사 안방에서 두 사람이 미쳐 거친 숨을 고르기도 전 섬뜩하고 날카로운 살기가 방문 밖의 서늘한 정막을 차갑게 찢어 발겼다. 다 된 혼사를 망쳐버린 물레를 향한 늙은 권신의 끔찍한 분노와 강원의 숨통을 이번에야말로 완전히 끊어놓으려는 계모의 지독한 도끼가 합쳐져 도성 최고의 악랄한 살수들이 누추한 은신처를 철통같이 포위한 것이다. 창호지 너머로 일렁이는 수십 개의 시뻘건 횃불, 그림자는 마치 지옥에서 기어 올라온 굶주린 악귀들처럼 두 사람의 목숨을 맹렬하게 탐하고 있었다. 강원은 짐승처럼 낮게 으르렁거리며 방구석에 세워둔 녹슬고 이가 빠진 장검을 거칠게 움켜쥐고는 핏기가 가신 물레를 자신의 넓은 등 뒤로 차갑게 밀어냈다. 내 든든한 방패막이가 되어주겠다는 당돌한 약조를 채 지키기도 전에 내년의 갸름한 목이 먼저 날아가게 생겼군. 목숨이 조금이라도 아깝거든 내 등 뒤에 쥐새끼처럼 바짝 엎드려 숨소리조차 내지 마라. 그의 낮고 쉰 목소리에는 죽음에 대한 두려움 따위는 전혀 찾아볼 수 없었고 오직 피비린내 나는 사륙을 앞둔 포식자의 맹렬하고 잔혹한 환희만이 기괴하게 번뜩이고 있었다. 그러나 물레는 남편의 등 뒤에 비겁하게 숨어 벌벌 떠는 가련한 여인으로 남을 생각이 추호도 없었기에
치마폭을 찢어 자신의 코와 입을 단단하게 동여맸다. 그녀는 아득한 미래의 기억 속에서 건져올린 치명적인 비수를 활용하여 며칠 전부터 관사 부엌의 아궁이, 재와 짐독, 그리고 알 수 없는 가루들을 은밀히 섞어 지독한 독연기를 뿜어내는 화약 뭉치를 몰래 만들어 두었던 터였다. 물레는 서늘하게 가라앉은 도끼 어린 눈빛으로 불씨를 당겨 화약 뭉치를 창호지 밖으로 힘껏 집어던지며 차갑게 외쳤다. 지금이 옵니다. 나으리, 저 눈먼 개들의 숨통을 하나도 남김없이 끊어 놓으시지요. 물레의 매서운 외침과 동시에 마당 한가운데서 고막을 찢는 듯한 섬뜩한 굉음이 폭발하며 신누렇고 지독한 독연기가 순식간에 사방으로 무섭게 뿜어져 나왔다. 뜻밖의 기습적인 폭발과 살을 내는 듯한 매캐한 맹독 연기에 눈과 코를 심하게 찔린 살수들은 고통스러운 비명을 지르며 대열을 잃고 짐승처럼 허둥거리기 시작했다. 한 치 앞도 제대로 보이지 않는 끔찍하고 아득한 아수라장 속에서 물레의 완벽한 조력으로 만들어진 피비린내. 나는 처절한 사냥터가 강원의 눈앞에 기적처럼 펼쳐진 것이다. 그 찰나의 기회를 절대 놓칠 리 없는 강원은 굶주린 한 마리, 거대한 흑표범처럼 짙은 연막을 뚫고 맹렬하게 적진의 한가운데로 몸을 날렸다. 그가 거칠게 휘두르는 녹슬고 무뎌진 장검은 섬뜩한 파열음을 내며 살수들의 두꺼운 흙이와 뼈통을 무자비하게 박살내고 허공에 뜨거운 핏물을 붉게 흩뿌렸다. 짐승의 기괴한 포효 소리와 함께 칼날이 적들의 살을 찢는 끔찍한 비명만이 관사의 좁은 마당을 가득 채웠고 강원의 몸은 어느새 적들의 끈적한 피로 시뻘겋게 물들며 지옥에서 올라온 야차처럼 무시무시하게 변해갔다. 마지막 남은 살수의 목통을 거칠게 베어넘긴 강원이 짐승처럼 헐떡이는 숨을 몰아쉬며 피 묻은 검을 바닥에 꽂고 서자 매캐한 연기가 서서히 걷히기 시작했다. 처참하게 널브러진 수십 구의 시체들 사이에서 핏물로 엉망이 된 강원의 흉측한 얼굴을 마주한 물레는 뒷걸음질 치기는커녕 천천히 다가와 그의 거친 뺨에 묻은 핏자국을 소매로 가만히 닦아주었다. 시퍼런 비비린내가 진동하는 이 끔찍한 첫날 밤의 참상 위에서 서로의 지독한 야만성과 지략을 완벽하게 확인한 두 짐승은 마침내 서로를 향한 가장 견고하고 서늘한 신뢰의 성벽을 쌓아 올리기 시작했다. 피비린내, 나는 잔혹한 살육의 밤이 지나고 동이 트기 전 물레는 시체들이 즐비한 마당을 서늘한 눈빛으로 살피며 살수들의 품을 샅샅이 뒤지기 시작했다. 두려움에 떨며 시신을 피하기는커녕 그녀의 가녀린 손은 핏물에 젖은 전대와 값비싼 은화들을 거침없이 끄집어내어 자신의 치마폭에 쓸어 담았다. 강원은 무덤덤하게 피 묻은 검을 닦아내며 도끼 어린 아내의 기괴하고도 철두철미한 행동을 흥미롭다는 듯 묵묵히 지켜볼 뿐이었다. 늙은 권신과 계모가 그들의 목숨값을 치르기 위해 보낸 이 막대한 재물은 이제 물레가 한양 도성을 쥐락펴락할 거대한 반격에 든든한 초석이 될 참이었다. 피 묻은 은화들을 미천 삼아 물레는 한양에서 가장 번화하고 타락한 운종가 뒷골목에 화려하면서도 은밀한 흑매다관이라는 찻집을 조용히 열었다. 겉보기에는 고관대작들과 거상들이 모여 희귀한 차를 마시며 풍류를 즐기는 평범하고 기품 있는 장소였으나 그 실상은 달랐다. 다관의 깊고 어두운 내실은 조선 팔도의 온갖 더러운 소문과 은밀한 군사기밀이 은화와 함께 거래되는 치밀하고 거대한 정보의 거미줄이었다. 물레는 가련하고 병약한 안주인의 가면을 완벽하게 쓴 채 그 거미줄의 가장 깊은 곳에서 사냥감들이 제 발로 걸어 들어오기를 서늘하게 기다렸다. 다관이 빠르게 자리를 잡자 물레는 미래의 지식과 날카로운 통찰력을 무기 삼아 강원의 가문을 파멸로 몰아넣은 계모의 은밀한 자금줄을 집요하게 추적하기 시작했다. 아리따운 다모들의 입을 통해 고위 관료들의 술자리에 넌지시 미끼를 던지고 장부의 흐름을 꿰뚫어 본 그녀는 계모가 막대한 군수 물자를 빼돌려 고리 대금으로 불리고 있다는
치명적인 약점을 정확히 포착했다. 물레는 다관을 찾는 부패한 상인들을 역으로 매수하여 계모의 검은 돈이 흘러가는 길목을 교묘하게 차단하고 가짜 장부를 흘려 그녀의 재산을 서서히 갉아먹는 치명적인 덫을 놓았다. 강원은 아내가 짜놓은 그 기막히고 서늘한 판 위에서 가장 날카롭고 자비 없는 처형자의 역할을 묵묵히 수행하며 흑매다관의 든든한 배우가 되어주었다. 달빛이 숨어버린 그젯밤이면 그는 흉측한 상흔을 검은 복면으로 가린 채 다관의 정보망이 지목한 계모의 비밀 창고들을 하나둘씩 짐승처럼 습격하여 불태워버렸다. 피비린내. 나는 폭력과 치밀한 지략이 완벽하게 결합된 두 부부의 파상공세 앞에서는 아무리 교활하고 권세 높은 계모라 할지라도 서서히 숨통이 조여오는 끔찍한 공포를 느낄 수밖에 없었다. 그의 녹슨 검은 점점 더 날카롭게 벼려지고 있었다. 계모는 하루아침에 자신의 막대한 자금줄이 정체 모를 유령 상단에 의해 무참히 잘려나가고 끈아풀들이 처참한 시신으로 발견되자 이성을 잃고 악에 받쳐 길길이 날뛰었다. 그녀는 관아의 포졸들을 총동원하여 도성 wal패들의 뒤를 샅샅이 캐고 다녔지만 흑매다관의 깊고 어두운 실체에는 감히 털끝 하나 닿지 못하고 허탕만 칠 뿐이었다. 자신이 버러지처럼 여기며 죽음으로 내몰았던 의붓아들과 그 병약한 아내가 한양 도성의 지하 세계를 장악한 거대한 괴물로 성장하여 자신의 목을 정조준하고 있다는 사실을 그녀는 꿈에도 상상하지 못했던 것이다. 깊은 밤 흑매다관의 은밀한 밀실에서 물레는 계모의 파멸이 코앞으로 다가왔음을 알리는 붉은 장부들을 차갑게 훑어보며 섬뜩하고도 매혹적인 미소를 지었다. 강원은 짐승 같은 거친 숨소리를 뿜어내며 찻잔을 만지작거리는 아내의 갸름한 어깨를 너른 손으로 감싸쥐고는 그녀의 지독한 도끼에 다시 한번 혀를 내둘렀다. 불과 몇 달 전만 해도 차가운 강물 속에서 허우적대던 가련한 여인이 이제는 피 한 방울 묻히지 않고 도성의 거물들을 벼랑 끝으로 끔찍하게 밀어붙이고 있었으니 그 기이한 변모가 실로 두렵고도 벅찼다. 하지만 가문의 재산을 모두 빼앗는 것만으로는 물레의 서늘한 분노와 강원의 뼈저린 원한을 온전히 달랠 수 없었으며 그들의 진짜 잔혹한 복수는 이제부터가 진정한 시작이었다. 계모를 완전히 사지로 몰아넣고 강원의 억울한 영모 누명을 완벽하게 벗기기 위해서는 황실과 직결된 치명적이고 거대한 증거, 즉 빼돌려진 숨겨진 혈서가 반드시 필요했다. 어둠 속에서 조용히 숨을 고르던 두 마리의 맹수는 이내 찻잔을 거칠게 비워내며 더 깊고 끔찍한 핏빛 폭풍우가 몰아칠 내일을 향해 번뜩이는 살기를 가감없이 뿜어내었다. 흑매다관의 은밀하고 깊은 내실에 어느 날 화려한 비단 옷을 걸친 매혹적이고 낯선 여인이 조용히 발걸음을 들였다. 그녀의 이름은 숙천으로 겉으로는 도성 최고의 기생이라 알려졌으나 실상은 물레를 탐했던 그 늙고 교활한 권신이 심어놓은 잔혹한 밀탐이었다. 그녀는 다관의 안주인인 물레가 과거 권신의 혼약을 조롱하듯 깨버리고 도망친 발칙한 규수라는 사실을 이미 정확하게 꿰뚫어 보고 있었다. 숙천의 붉고 뇌세적인 입술 끝에는 물레의 숨통을 기어이 끊어놓고 말겠다는 서늘하고 도끼 어린 조소가 섬뜩하게 매달려 있었다. 숙천은 품속 깊은 곳에서 무색무취에 치명적인 맹독이 담긴 작은 은병을 꺼내어 찻잎이 담긴 향기로운 닭이에 은밀하게 쏟아부었다. 고관대작들이 이 끔찍한 독차를 마시고 피를 토하며 죽어나가면 그 모든 흉악한 죄악은 고스란히 다관의 안주인인 물레에게 덮어 씌워질 것이 자명했다. 늙은 권신의 무자비한 보복이자 한양 도성의 지하 상권을 한순간에 무너뜨리려는 교활하고 완벽한 흉계였다. 그녀는 독이 든 찻잔을 들고 유유히 미소를 지으며 물레가 머무는 은밀한 밀실의 문을 조심스럽고 거침없이 열어젖혔다. 하지만 미래의 지식과 짐승 같은 직감으로 무장한 물레를 이토록 얄팍하고 어설픈 수작으로 속여 넘길 수는 결코 없는 노릇이었다.
물레는 이미 다관의 첩자들을 통해 숙천의 더러운 정체와 그녀가 품고 온 끔찍한 독약의 존재를 낱낱이 파악하고 서늘하게 기다리던 참이었다. 밀실에 들어선 숙천이 가증스러운 미소로 향기로운 찻잔을 권하자 물레는 흔들림 없는 매서운 눈빛으로 그녀의 가식적인 얼굴을 똑바로 응시했다. 방 안의 무거운 공기는 순식간에 숨막히는 팽팽한 긴장감으로 서늘하게 얼어붙기 시작했다. 물레는 서늘한 조소를 띠며 독이 든 찻잔을 가만히 내려놓고는 오히려 옥굿을 굴러가듯 청아하고 기품 있는 음성으로 숙천에게 차를 되돌려 권했다. 이토록 귀하고 진귀한 차를 나 혼자 독식할 수는 없으니 그대도 한 잔 달게 마시어 이 다관의 깊은 정취를 함께 누려보시지요. 그녀의 부드럽지만 뼛속까지 시리게 만드는 끔찍한 살기, 어린 제안에 숙천의 여유롭던 얼굴은 순식간에 시체처럼 하얗게 질려버렸다. 권신의 교활한 밀탐조차 감당하기 힘든 무시무시하고 압도적인 기백이 물레의 전신에서 뿜어져 나왔다. 당황한 숙천이 자리에서 급히 일어나 황급히 도망치려 했으나 육중한 밀실의 문은 이미 밖에서 단단하게 잠겨 있었고 어둠 속에서 짐승 같은 강원이 서늘한 검을 쥐고 나타났다. 강원의 얼굴을 가로지른 흉측한 상흔과 시퍼렇게 날이 선 장검의 끔찍한 살기에 숙천은 다리에 힘이 풀려 바닥에 처참하게 주저앉고 말았다. 물레는 덜덜 떠는 숙천의 턱을 억세게 틀어쥐고는 자신이 권한 독차를 그녀의 붉은 입술 사이로 자비 없이 강제로 들이밀며 지옥의 야차처럼 무자비하게 속삭였다. 살고 싶다면 이 독이 목구멍을 태워버리기 전에 권신과 계모가 은밀하게 숨겨둔 강원 가문의 억울한 혈서가 어디에 있는지 당장 불어라. 만약 끝까지 혀를 놀리지 않겠다면 내년의 내장이 모조리 녹아내리는 끔찍한 고통을 똑똑히 맛보게 해주마. 도끼를 품은 물레의 잔혹한 협박에 숙천은 죽음에 대한 극심한 공포를 이기지 못하고 결국 오열하며 모든 더러운 비밀을 토해내고 말았다. 반역의 누명을 벗길 결정적 증거인 혈서가 다름 아닌 계모의 안방 깊숙한 밀실에 숨겨져 있다는 참담한 진실이었다. 모든 비밀을 남김없이 털어놓은 숙천이 피를 토하며 죽기만을 기다리며 바닥을 나뒹굴었으나 물레가 억지로 먹인 것은 치명적인 맹독이 아닌 그저 쓴맛이 강한 평범한 탕약에 불과했다. 숙천이 가져온 진짜 맹독은 물레가 찻잔을 내어오며 미리 교묘하게 바꿔치기 했던 것이다. 압도적인 심리전과 치밀한 속임수 앞에서 권신의 교활한 밀탐은 처참하게 굴복당했고 강원의 눈동자에는 마침내 가문의 피 맺힌 한을 풀어낼 수 있다는 맹렬한 투지가 불타올랐다. 이제 녹슨검이 향해야 할 명확한 표적이 밤하늘 아래 선명하게 드러났다. 칠흑 같은 어둠을 틈타 강원은 계모의 삼엄한 본가에 은밀하게 잠입하여 가문의 억울한 누명을 벗길 피 맺힌 혈서를 마침내 손에 넣었다. 그러나 비밀 금고를 빠져나오기 직전 계모가 미리 숨겨둔 도성 최고의 살수들과 끔찍한 혈투를 벌여야만 했다. 수십 명의 적들을 홀로 베어 넘기며 처절한 피바람을 일으켰으나 그의 거대한 몸 역시 무자비한 칼날에 깊게 베이고 찔려 참혹한 중상을 입고 말았다. 피투성이가 된 짐승은 헐떡이는 숨을 몰아쉬며 아내가 기다리는 다관의 은밀한 내실로 간신히 돌아왔다. 다관의 무거운 밀실문이 열리고 시뻘건 핏물로 흠뻑 젖은 강원이 짐승처럼 쓰러지자 물레의 하얗고 갸름한 얼굴은 순식간에 창백하게 질려버렸다. 덜덜 떨리는 손끝을 애써 진정시키며 그녀는 지체 없이 남편의 피 묻고 찢겨진 흙이를 거칠게 벗겨내고 깊은 상처들을 지혈하기 시작했다. 사내의 단단하고 거대한 몸뚱어리 위에는 오늘 입은 끔찍한 자상 외에도 과거의 참혹한 전장과 핍박 속에서 얻은 따론도 수많은 흉터들이 기괴하고도 애처롭게 뒤엉켜 있었다. 숨통이 끊어질 듯한 고통 속에서도 강원은 혈서를 쥔 손을 놓지 않았다. 끓는 물로 상처를 닦아내고 독한 약재를 바르는 내내 물레의 맑은 눈동자에는
지독한 연민과 형언할 수 없는 깊은 슬픔이 일렁였다. 짐승이라 조롱받으며 세상의 모든 멸시와 살이를 홀로 감내해야만 했던 이 고독한 사내의 끔찍한 흉터들을 조심스럽게 어루만지며 그녀는 처음으로 뜨거운 눈물을 툭 떨구었다. 오직 복수와 생존만을 위해 맺었던 차갑고 서늘한 피의 맹약이 사내의 거친 숨결과 붉은 피 앞에서 형체도 없이 허물어지고 맹렬한 애정이 가슴 속에서 미친 듯이 소용돌이치기 시작한 것이다. 살을 찢는 끔찍한 고통 속에서 희미하게 의식을 되찾은 강원은 자신의 흉측한 몸 위로 떨어지는 아내의 뜨거운 눈물을 느끼고 흠칫 놀라 몸을 굳혔다. 그는 투박하고 거친 손으로 물레의 갸름한 뺨을 가만히 감싸주며 피투성이가 된 비루한 몸뚱어리를 보여주어 몹시 미안하다며 자조 섞인 쉰 목소리를 내뱉었다. 괴물 같은 자신의 흉터가 행여나 이 맑고 당찬 여인에게 끔찍한 혐오감을 주었을까. 두려워 그는 애써 시선을 피하며 어둠 속으로 몸을 웅크리려 했다. 하지만 물레는 뒷걸음질 치려는 강원의 두꺼운 어깨를 단단히 껴안으며 그의 짐승 같은 흉터 한가운데 자신의 창백하고 부드러운 입술을 깊고 애틋하게 맞추었다. 그리고 오랜 세월 자신의 영혼을 무겁게 짓누르던 그 끔찍하고도 기이한 비밀을 이 상처투성이 사내에게 마침내 온전히 털어놓기로 결심했다. 그녀는 자신이 이 시대의 병약하고 가련한 물레가 아니라 아득히 먼 미래에서 온 이방인이며 알 수 없는 섭리에 의해 이 낯선 조선 땅에 불시착한 가엾은 홀령임을 떨리는 음성으로 고백했다. 도무지 믿기 힘든 기이하고도 허무맹랑한 고백이었으나 강원의 깊고 단단한 눈동자에는 조금의 의심이나 두려움도 서리지 않았다. 오히려 자신보다 더 아득하고 끔찍한 고독 속에서 홀로 낯선 세상의 거친 풍파를 견뎌내야만 했던 아내의 지독한 슬픔을 뼈저리게 깨달으며 그의 심장은 미친 듯이 거세게 요동쳤다. 사내는 투박하고 피 묻은 팔을 뻗어 파랗게 질린 채 덜덜 떠는 물레의 가녀린 몸을 부서지도록 꽉 끌어안으며 자신의 뜨거운 체온을 그녀에게 맹렬하게 쏟아부었다. 그대가 천상의 선녀이든 아득한 이계의 낯선 홀령이든 나에게는 오직 내가 평생을 바쳐 지켜내기로 맹세한 단 하나의 고귀하고 완벽한 여인일 뿐이오. 강원의 묵직하고도 확고한 맹세가 귓가에 울려 퍼지자 물레는 참았던 울음을 터뜨리며 그의 거칠고 너른 품속으로 깊이 파고들었다. 세상으로부터 철저하게 버림받고 상처 입은 두 마리의 고독한 짐승이 비로소 거짓과 비밀의 두꺼운 껍질을 완벽하게 벗어던지고 서로의 피 묻은 영혼을 온전히 핥아주는 숭고하고도 뜨거운 교감이 어둠 속에서 깊게 피어올랐다. 기나긴 고통의 밤이 지나고 다관의 창틈으로 새벽의 희스름한 빛이 스며들 무렵 두 사람의 얼굴에는 과거의 서늘한 긴장감 대신 꺾이지 않을 굳건한 평안과 맹렬한 투지가 자리 잡고 있었다. 강원의 목숨을 건 혈투 덕분에 가문의 억울한 피 맺힌 한을 풀어줄 완벽하고 치명적인 증거인 낡은 혈서는 이제 물레의 단단한 소나기 안에 고스란히 들어와 있었다. 서로의 목숨과 영혼을 완벽하게 묶어버린 이 무시무시한 부부는 이제 교활한 계모의 숨통을 무자비하게 끊어낼 가장 잔혹한 연극을 준비하기 시작했다. 한양 도성에서 가장 크고 화려하기로 소문난 권세가의 저택에서 계모의 환갑을 축하하는 성대한 연회가 화려하게 열렸다. 기생들의 간드러진 창가와 악공들의 장엄한 연주가 담장을 넘어 도성을 쩌렁쩌렁 울렸고 내로라 하는 고관대작들이 앞다투어 귀한 진상품을 바치며 아부를 떨었다. 자신의 부정한 권력과 부가 영원할 것이라 굳게 믿는 계모는 오만한 미소를 지으며 비단 병풍을 등지고 상석에 거만하게 앉아 있었다. 그 누구도 이 화려하고 기품 넘치는 잔치가 끔찍한 피바람으로 물들 지옥의 무대가 될 줄은 꿈에도 상상하지 못했다. 연회가 무르익어갈 무렵 육중한 대문이 거칠게 열리며 서늘한 살기를 품은 두 불청객이 당당한 걸음으로 마당 한가운데로 들어섰다. 피비린내를 지워내고 정갈한 무관의 관복을 갖춰 입은
강원과 붉은 장미처럼 매혹적이고 기품 있는 비단 옷을 걸친 물레의 압도적인 자태에 장내에 왁자지껄하던 소음이 순식간에 죽은 듯이 가라앉았다. 가문에서 쫓겨난 버러지 같은 의붓아들의 당돌한 등장에 계모의 흉악한 얼굴이 기괴하게 일그러졌으나 강원은 흔들림 없는 태산 같은 위엄으로 묵묵히 서서 적들을 차갑게 노려볼 뿐이었다. 물레는 하객들의 경악 어린 시선을 여유롭게 받으며 계모의 앞으로 사뿐사뿐 다가가 화려하게 수놓아진 붉은 비단 상자를 서늘한 미소와 함께 바쳤다. 어머니님의 크고 넓으신 은혜에 보답하고자 소녀가 도성에서 가장 진귀하고 값진 축하 연회를 준비하였사옵니다. 그녀의 옥굿을 굴러가듯 청아하고 기품 있는 목소리가 정적을 깨자 계모는 불길한 예감에 휩싸이면서도 체면을 위해 떨리는 손으로 상자를 거칠게 열었다. 그 안에는 값비싼 보물이 아니라 누렇게 바랜 낡고 끔찍한 혈서 한 장이 차갑게 웅크리고 있었다. 상자 속의 물건을 확인한 계모가 비명을 지르며 뒤로 나자빠지자 물레는 지체 없이 낡은 혈서를 높이 치켜들고 매섭고 단호한 목소리로 장내에 울려 퍼지게 그 내용을 낱낱이 낭독했다. 강원의 부친을 역모로 몰아죽인 진짜 배우가 바로 이 탐욕스러운 계모이며 그녀가 오랑캐와 은밀히 내통하여 막대한 군수물자를 빼돌려 고리대금으로 불려왔다는 끔찍하고 파렴치한 진실이었다. 낭독이 이어질수록 연회장에 모인 고관대작들의 얼굴은 시체처럼 하얗게 질려갔고 화려했던 잔칫집은 순식간에 숨막히는 끔찍한 형장으로 돌변하고 말았다. 바닥에 엎어진 계모는 피를 토하듯 악을 쓰며 이 모든 것이 요망한 계집과 불효막심한 자식이 꾸며낸 흉악한 모함이라며 발악을 멈추지 않았다. 하지만 물레는 이미 흑매다관의 은밀한 정보망을 통해 수집한 끔찍한 자금 융통 장부와 오랑캐와 주고받은 밀서들을 하객들 앞에 무자비하게 쏟아부으며 그녀의 마지막 숨통을 완벽하게 끊어버렸다. 명백하고도 참혹한 증거들 앞에서 계모와 결탁했던 부패한 권신들은 자신들에게 불똥이 튈까 두려워 황급히 고개를 돌리고 그녀를 철저하게 외면하는 비열한 작태를 보였다. 물레는 짐승처럼 허우적거리는 계모의 귓가로 다가가 서늘하고도 잔혹한 목소리로 지옥의 판결을 내리듯 속삭였다. 어머니님께서 훔쳐낸 이 끔찍한 권력은 이제 끝이 났사옵니다. 당장 이 영모의 증좌가 주상 전하의 귀에 들어가면 어머니님의 친자식마저 능지처참을 면치 못할 것이니 가문의 마지막 명예를 위해 스스로 목숨을 끊어 혈육의 명줄이라도 부지하시지요. 도끼 어린 물레의 가혹한 협박은 벼랑 끝에 몰린 어미의 나약한 본능을 무자비하게 후벼파며 단 하나의 끔찍한 선택지만을 서늘하게 강요하고 있었다. 자신의 추악한 탐욕이 결국 가장 소중한 친자식의 목을 매달게 생겼다는 참담한 절망감에 휩싸인 계모는 짐승 같은 괴성을 지르며 자신의 화려한 머리꼬지를 거칠게 뽑아들었다. 그녀는 원망과 공포가 뒤섞인 핏발선 눈으로 강원과 물레를 번갈아 노려보더니 이내 그 날카로운 장신구로 자신의 목줄기를 주저없이 깊숙하게 찔러 넣었다. 시뻘건 핏물이 비단 옷을 붉게 적시며 흘러내렸고 평생을 악독하게 군림했던 권세가의 안방마님은 그렇게 자신의 화려한 잔치상 앞에서 가장 처참하고 끔찍한 최후를 맞이했다. 계모의 끔찍한 자진으로 연회장은 아수라장이 되었으나 강원은 피투성이가 된 시신을 무덤덤하고 차가운 눈빛으로 내려다보며 오랜 세월 가슴을 짓누르던 피 맺힌 원한을 마침내 씻어내었다. 물레 역시 핏자국 하나 묻히지 않고 가장 잔혹한 복수를 완성한 스스로의 완벽한 계략에 서늘한 쾌감을 느끼며 남편의 거친 손을 말없이 꽉 맞잡았다. 하지만 도성을 뒤흔든 이 참혹하고도 완벽한 사적 복수극은 결국 구중궁궐 가장 깊은 곳에 자리한 군왕의 매섭고 서늘한 시선을 정확하게 끌어당기는 치명적인 덫이 되고 말았다. 계모의 끔찍하고도 완벽한 파멸은 한양 도성을 휩쓸고 구중궁궐의 가장 깊고 어두운 편전까지 서늘하게 얼어붙게 만들었다. 용상에 앉은 늙고 교활한 군왕은
이 모든 치밀하고 잔혹한 사적 복수극의 배후에 짐승 같은 무관 강원이 아닌 병약하고 가련한 그의 아내 물레가 있다는 사실을 예리하게 꿰뚫어 보았다. 군왕의 매서운 눈동자에는 자신의 썩어빠진 권력을 위협할지도 모르는 이 기이하고 무시무시한 여장부에 대한 짙은 경계심과 탐욕스러운 흥미가 동시에 기괴하게 번뜩이고 있었다. 군왕은 강원이라는 사내가 지닌 압도적인 무력과 맹렬한 기백이 자신의 왕권을 지켜낼 훌륭하고 날카로운 사냥개가 될 수 있음을 직감했다. 하지만 그 사냥개의 목줄을 단단히 쥐고 있는 물레의 비상한 지략과 무서운 통찰력은 결코 자신의 통제 아래 둘 수 없는 치명적인 독약과도 같았다. 왕은 이 맹수 같은 부부를 철저하게 갈라놓고 여인의 숨통을 쥐어 사내의 맹목적인 충성을 강제로 얻어내겠다는 가장 비열하고 잔혹한 흉계를 서늘하게 꾸미기 시작했다. 어느 늦은 밤 평화롭던 강원의 저택에 시퍼런 칼날을 번뜩이는 금군들이 예고도 없이 들이닥쳐 왕의 무겁고도 소름 돋는 어명을 거칠게 전달했다. 강원의 억울한 누명을 벗겨주고 관직을 내리는 대신 그의 아내인 물레를 권례의 가장 깊은 곳으로 불러들여 주상을 곁에서 모시는 지밀라인으로 삼겠다는 기막힌 성지였다. 그것은 화려한 영전의 탈을 쓴 채 두 사람의 목숨을 담보로 삼아 서로를 추참하려는 끔찍하고도 숨막히는 죽음의 올감이나 다름없었다. 어명을 전해들은 강원의 두 눈은 순식간에 핏발이 붉게 서며 굶주린 야차처럼 맹렬하고 끔찍한 살기를 사방으로 무섭게 뿜어내기 시작했다. 그는 끓어오르는 분노로 짐승 같은 괴성을 내지르며 허리춤의 장검을 거칠게 뽑아들어 당장이라도 어명을 전하러 온 금군들의 목을 무자비하게 베어버리려 했다. 평생을 핍박받으며 겨우 지켜낸 자신의 유일하고 고귀한 빛을 저 더럽고 썩어빠진 구중궁궐의 인질로 허무하게 내어주느니 차라리 온 세상을 피바다로 만들겠다는 지독한 광기였다. 그러나 핏빛 폭주를 시작하려던 강원의 거친 팔을 단단히 움켜쥔 것은 다름 아닌 파랗게 질린 얼굴의 물레 자신이었다. 그녀는 지금 여기서 검을 휘두르는 순간 가문은 또다시 끔찍한 역모의 죄를 뒤집어쓰고 강원의 목숨마저 허무하게 쓰러질 것임을 뼛속 깊이 직감했다. 물레는 덜덜 떨리는 입술을 꽉 깨물고 피눈물을 삼키며 짐승처럼 울부짖는 남편의 가슴에 얼굴을 묻은 채 성질을 기꺼이 받들겠노라며 서늘하고 차가운 목소리로 굴복을 선언했다. 입거를 앞둔 마지막 밤, 두 사람은 촛불조차 켜지 않은 칠흑 같은 어둠 속에서 서로의 몸을 부서지도록 끌어안고 지독한 침묵만을 지켰다. 아무리 뛰어난 지략과 무자비한 칼날을 쥐고 있어도 거대한 왕권이라는 끔찍한 철벽 앞에서는 한낱 무력한 벌레에 불과하다는 뼈저린 절망감이 그들의 숨통을 잔혹하게 조여왔다. 강원은 아내의 가녀린 어깨에 얼굴을 파묻은 채 차마 소리내어 울지도 못하고 짐승의 피울음 같은 뜨거운 눈물만 하염없이 쏟아냈다. 다음 날 물레는 화려하지만 숨이 막히는 붉은 관복을 걸치고 수많은 금군들의 삼엄한 감시를 받으며 끔찍한 새장 같은 궁궐 깊숙한 곳으로 무겁게 발걸음을 옮겼다. 용상에 기대어 앉은 늙은 군왕은 찻잔을 받치는 물레를 뱀처럼 음흉하고 차가운 시선으로 훑어보며 그녀의 지아비인 강원의 목숨줄이 자신의 손아귀에 있음을 서늘하게 경고했다. 물레는 고개를 조아린 채 충성을 맹세했으나 그녀의 맑은 눈동자 깊은 곳에서는 왕의 심장을 정조준하는 끔찍한 도끼가 서리서리 피어오르고 있었다. 사방이 교활한 적들과 섬뜩한 감시의 눈길로 꽉 막힌 구중궁궐의 내밀한 공간은 물레의 육신을 부참에는 화려하고 끔찍한 무덤과도 같았다. 하지만 이 이계에서 온 지혜로운 여장부는 결코 새장 속에서 시들어가는 나약한 새가 되어 허무하게 죽어갈 생각이 추호도 없었다. 겉으로는 고분고분하게 군왕의 곁을 지키며 찻잔을 내어주었으나 그녀의 머릿속은 이미 이 썩어빠진 왕조 전체를 뿌리째 뽑아버릴 가장 거대하고 잔혹한 반역의 거미줄을 은밀하게 짜내려가고 있었다.
숨막히는 구중궁궐의 짙은 어둠 속에서 물레는 늙고 교활한 군왕의 매서운 눈을 완벽하게 속인 채 치명적이고 은밀한 반역의 거미줄을 차갑게 조여나갔다. 겉으로는 온순하게 찻잔을 받쳐들었으나 그녀는 왕의 서신과 은밀한 군사 기밀을 낱낱이 빼돌려 흑메다관의 비밀 접자들을 통해 도성 밖으로 끊임없이 흘려보냈다. 썩어빠진 권신들의 참혹한 부정부패와 백성들을 짐승처럼 착취한 끔찍한 죄상들이 한양 저잣거리에 낱낱이 까발려지며 분노한 민심은 마침내 거대한 빛빛 폭풍처럼 맹렬하게 들끓기 시작했다. 물레가 끔찍한 구중궁궐 안에서 목숨을 걸고 피눈물로 마련해준 이 완벽하고 서늘한 기회를 결코 헛되이 날려버릴 강원이 아니었다. 그는 혹독한 변방에서 짐승처럼 구르다 조정의 배신으로 도성 외곽에 비참하게 버려진 옛 부하들을 어둠 속에서 은밀하고 맹렬하게 규합하기 시작했다. 억울하게 죽어간 부친의 피 맺힌 혈서를 하늘 높이 치켜들며 이 썩어빠진 왕조의 목줄을 완전히 끊어버리겠다는 강원의 처절한 사자 후에 굶주린 늑대 같은 병사들은 일제히 시퍼런 장검을 빼들며 끔찍하고도 맹렬한 광기로 화답했다. 약조된 핏빛 운명의 날이 밝아오자 억눌렸던 백성들의 거센 분노와 강원이 이끄는 피에 굶주린 반란군이 맹렬한 해일처럼 굳게 닫힌 궐문을 향해 거침없이 쏟아져 들어갔다. 천하무적을 자랑하던 철통 같은 궁궐의 방어선은 안에서 물레의 치밀한 조종을 받던 접자들의 기습적인 배신과 밖에서 몰아치는 짐승들의 무자비한 공격 앞에 너무도 허무하고 처참하게 무너져 내렸다. 피비린내, 나는 참혹한 파열음과 끔찍한 단말마의 비명소리가 화려하던 궁궐의 정각들을 시뻘건 빛빛으로 잔혹하게 물들이며 군왕이 머무는 태화전으로 무섭게 좁혀져 갔다. 태화전 안에서 거만한 미소를 짓고 있던 늙은 군왕과 부패한 권신들은 밖에서 들려오는 지옥 같은 끔찍한 함성 소리에 순식간에 사색이 되어 짐승처럼 덜덜 떨기 시작했다. 그 무시무시하고 참혹한 혼란의 한가운데서 오직 물레만이 흔들림 없는 매서운 눈빛으로 미동조차 하지 않은 채 서늘하고 도끼 어린 미소를 머금고 있었다. 그녀는 극심한 두려움에 질려 옥좌에 비루하게 웅크린 군왕을 향해 차가운 조소를 던지며 자신이 은밀하게 짜놓은 완벽한 파멸의 그물이 마침내 거칠게 거두어질 순간을 묵묵히 기다렸다. 이윽고 태화전의 육중한 문이 고막을 찢는 섬뜩한 굉음과 함께 산산조각으로 박살나며 온몸에 시뻘건 핏물을 흠뻑 뒤집어 쓴 강원이 짐승처럼 거친 숨을 내뿜으며 맹렬하게 걸어 들어왔다. 그의 투박한 손에 꽉 쥐어진 낡고 녹슨 장검의 끝에서는 방금 전까지 무자비하게 베어넘긴 금군들의 뜨거운 선혈이 소름 돋게 뚝뚝 떨어지고 있었다. 군왕을 지키기 위해 무모하게 달려드는 마지막 호위 무사들은 흑표범처럼 날렵하게 몸을 날린 강원의 끔찍한 칼부림 한 번에 모조리 목줄기가 잔혹하게 잘려나가며 대리석 바닥에 처참하게 나뒹굴었다. 피투성이가 된 시체들을 무덤덤하고 잔혹하게 짓밟으며 옥좌 앞으로 성큼성큼 다가간 강원은 품속에서 부친의 지독한 원한이 서린 낡은 혈서를 꺼내어 군왕의 발밑에 거칠게 내던졌다. 이것이 바로 내 놈들이 충신을 짐승처럼 도륙하고 탐욕스럽게 빼앗은 그 썩어빠진 권력의 추악한 민낯이다. 핏발선 강원의 무시무시한 사자후가 태화전을 쩌렁쩌렁 울리며 늙고 비루한 군왕의 심장을 완전히 얼어붙게 만들었다. 야차 같은 강원의 시퍼런 살기를 품은 녹슨 검끝이 짐승처럼 덜덜 떠는 군왕의 앙상한 목덜미에 서늘하고도 자비 없이 바짝 겨눠졌다. 무자비한 사륙이 맹렬하게 휩쓸고 지나간 처참한 빛빛 전당 한가운데서 물레는 고요하고 사뿐한 걸음으로 다가가 짐승처럼 거친 숨을 몰아쉬는 지아비의 피 묻은 손을 말없이 단단하게 맞잡았다. 죽음의 문턱에서 자신들의 숨통을 추참해었던 끔찍한 황금 세장의 문을 마침내 시원하게 박살내버린 두 사람의 시선이 허공에서 뜨겁고도
맹렬하게 얽혀들었다. 그들은 짐승처럼 벌벌 떠는 늙은 군왕의 비루한 목숨과 썩은 내가 진동하는 화려한 옥좌 따위에는 애초부터 티끌만한 미련도 없었으며 오직 완벽한 복수와 지독한 자유만을 처절하게 갈구했을 뿐이었다. 강원은 벼락 같은 기압과 함께 군왕의 갸름한 목줄기 대신 등 뒤에 오만하게 세워진 화려한 1호 로봉도 병풍과 황금 옥좌를 향해 녹슨 장검을 맹렬하고 무자비하게 내리쳤다. 끔찍한 파열음과 함께 수백 년을 이어온 부패한 왕조의 썩어빠진 권력의 상징이 단숨에 두 동강으로 참혹하게 박살나며 대리석 바닥으로 와르르 무너져 내렸다. 빛빛 복수와 거대한 파괴를 완벽하게 끝마친 두 마리의 고독한 맹수는 비루한 군왕의 마지막 처우를 분노한 반란군에게 서늘하게 떠넘긴 채 시뻘건 불길에 휩싸인 태화전을 미련 없이 뒤돌아 나섰다. 시뻘건 불길이 거세게 타오르며 무너져 내리는 구중궁궐에 참혹한 잔해를 등지고 두 사람은 핏빛으로 물든 아수라장을 말없이 빠져나왔다. 수백 년을 이어온 부패한 왕조가 처참하게 붕괴되는 지옥 같은 풍경 속에서도 강원과 물레의 발걸음은 그 어느 때보다도 깃털처럼 가볍고 평온했다. 천하를 호령할 수 있는 절대적인 권력을 옥좌와 함께 무자비하게 박살낸 그들에게 남은 것은 오직 서로의 곁을 온전히 지켜냈다는 지독하고도 시린 안도감뿐이었다. 강원은 백성들의 맹렬한 함성 소리가 울려 퍼지는 도성의 번화가를 벗어나며 피에 흠뻑 젖은 무관의 관복을 미련 없이 거칠게 벗어 던졌다. 가문의 피 맺힌 원한을 갚고 썩어빠진 권신들의 숨통을 끊어내는데 평생을 바쳤던 낡고 녹슨 장검 역시 깊고 어두운 수풀 속에 차갑게 버려졌다. 두 번 다시 피비린내 나는 사륙의 도구로 쓰이지 않기를 바라는 무관의 깊은 체념이자 무거운 족쇄를 영원히 끊어내는 숭고한 결별 의식이었다. 인적이 드문 고요한 외곽으로 접어들자 살을 에이는 듯한 매서운 겨울바람이 두 사람의 지친 몸을 창백하고 스산하게 휘감아 돌았다. 멀리서 불타오르는 한양 도성의 시뻘건 불야성과는 대조적으로 그들이 묵묵히 걸음을 옮기는 굽이치는 강가는 소름 끼치도록 고요하고 적막했다. 그곳은 벼랑 끝에 몰렸던 가련한 규수와 짐승처럼 쫓기던 상처투성이 무관이 처음 만나 지독하고도 서늘한 피의 맹약을 맺었던 바로 그 얼어붙은 나루터였다. 어두운 강물 위로 쓰러져가는 창백한 그 종달의 희미한 그림자가 시리도록 처연하게 비치고 있었다. 물레는 짐승처럼 시퍼렇게 출렁이는 차가운 수면을 묵묵히 내려다보며 아득한 이계의 혼령으로 처음 눈을 떴던 그 끔찍하고 혼란스러웠던 절망의 순간을 고스란히 떠올렸다. 살아남기 위해 맹수의 손을 잡고 피바다를 건너온 지난날의 잔혹한 궤적들이 잔잔한 물결 위로 주마등처럼 서늘하게 스쳐 지나가며 그녀의 맑은 눈동자를 깊고 붉게 물들였다. 자신의 병약한 육신과 이계의 이질적인 영혼을 그토록 무겁게 짓누르던 기이한 운명의 굴레는 핏빛 폭풍우와 함께 이미 완벽하게 부서져 내린 지 오래였다. 이제 그녀의 가슴 속에는 아득한 미래로 돌아가고 싶은 알량한 미련 따위는 티끌조차 남아있지 않았다. 수많은 적들의 피로 온몸을 붉게 물들이며 기어이 서로를 지켜낸 이 잔혹하고도 찬란한 시간만이 그녀가 온전히 뿌리내린 단 하나의 완벽한 현실이자 숙명임을 뼛속 깊이 깨달았다. 어둠 속에서 강원은 자신의 너르고 두툼한 겉옷을 벗어 뼈가 시리도록 차가운 강바람을 맞는 물레의 가녀린 어깨 위로 묵직하고 다정하게 덮어주었다. 처음 만났던 그 끔찍한 밤처럼 투박하고 거친 손길이었으나 이제 그 안에는 세상을 다 얻은 듯한 애틋하고 맹렬한 연정이 깊게 배어 있었다. 흉측한 칼자국이 새겨진 강원의 얼굴을 올려다보는 물레의 시선은 그 어떤 귀한 보물을 마주한 것보다도 눈부시고 따스하게 반짝였다. 나으리의 그 녹슨 검을 빌려 피바다를 건너온 소녀는 이제야 비로소 제가 돌아가야 할 진정한 안식처를 찾은 듯 하옵니다. 물레의 고요하고 애절한 고백에 강원은 짐승 같은 거친 숨을 고르며
그녀의 갸름한 뺨을 커다란 손으로 부서질 듯 꽉 감싸 안았다. 세상을 피로 물들였던 무자비한 짐승은 이제 오직 한 여인의 숨결만을 위해 심장이 뛰는 가장 다정하고 고독한 사내로 완벽하게 길들여져 있었다. 쓰러져가는 희미한 달빛 아래 두 사람의 짙은 그림자가 시린 강바람을 맞으며 하나로 애틋하고도 단단하게 포개어졌다. 칼춤과 모략이 난무하던 끔찍한 지옥도를 완벽하게 벗어난 그들의 앞길에는 이제 이름 모를 촌부로 살아갈 쓸쓸하고도 고요한 평안만이 서늘하게 기다리고 있었다. 녹슨 검을 버리고 달 그림자 속으로 영원히 자취를 감춘 흉터난 무관과 이계의 여인에 대한 기이하고도 잔혹한 전설만이 조선의 밤바람을 타고 아스라이 흩어질 뿐이었다.